సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. అందరికి నచ్చుతుంది. న్యూ సాంగ్, లవ్ సాంగ్. సూపర్ వచ్చింది. లవ్ ఫెయిల్యూర్ సాంగ్ ఎక్సలెంట్ ఉంది. అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. అండ్ ఫోటోస్ కానీ ఏవైనా కావాలంటే అక్కడి నుంచి డౌన్‌లోడ్ చేసుకోవచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు ఇక్కడ లిరిక్స్ ఉంటది. మీరేమో ఫోటోస్ యాడ్ చేసుకోవాలి. సో, సింపుల్ ప్రాసెస్ చెప్తా ఇక్కడ. ప్లస్ ఐకాన్, మీడియా, సో, ఒక ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే ఫోటోస్ యాడ్ చేసుకోండి. సో, ఇంకొకటి లిరిక్స్ ఉందిగా, లిరిక్‌ని ఫోటో పైన తీసుకురండి. సో, ఇలా. సో, ప్రతి దానికి సేమ్ ఈ లిరిక్ ఉందిగా, దీనికి ఫోటో పైన ఉండాలి. సో, ఈ విధంగా. సో, ప్రతి దానికి సేమ్ ఇలాగే యాడ్ చేసుకోండి. మళ్ళీ ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. కట్ చేసి దీన్ని కూడా సేమ్ ప్రాసెస్ ఇది లిరిక్స్ ఉందిగా దీన్ని పైన తీసుకెళ్ళండి. సో, ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫోటోస్ ఉంటాయి. అండ్ పైన లిరిక్స్ ఉంటది. లిరిక్స్‌కి ఎఫెక్ట్ ఉంటది. సో, మీరేం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా! ఈ లిరిక్స్ కాపీ చేసుకోండి. కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ లిరిక్స్ ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో, ఫస్ట్ దానికి పేస్ట్ చేసి సెకండ్ వదిలేసి మళ్ళీ ఇంకోటి పేస్ట్. లిరిక్స్ మాత్రమే పేస్ట్ చేసుకోండి. సో, మళ్ళీ ఒకటి వదిలేసి మళ్ళీ ఇంకోటి పేస్ట్. సో, ఇది సేమ్ లాస్ట్ వరకు ఒకటి వదిలేసేయాలి. ఒకటి పేస్ట్ చేసుకోవాలి. సో, ఒక లిరిక్స్ వదిలేసేయాలి. ఒక లిరిక్స్ పేస్ట్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 21 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసుకోండి. సో, ఇక్కడ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ లిరిక్స్ సెకండ్ లిరిక్స్ ఉందిగా ఈ సెకండ్ లిరిక్స్‌ని యాడ్ చేసుకోండి. సో, ఈ సెకండ్ లిరిక్స్ ఉందిగా కాపీ చేసుకోండి దీన్ని. కాపీ చేసి బ్యాకొచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ లిరిక్స్ ఫస్ట్ దానికి యాడ్ చేసుకున్నాం. ఇప్పుడు సెకండ్ దానికి పేస్ట్. సో, సారీ బ్యాకొచ్చేసేయండి. షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ దానికి కూడా సేమ్ పైనుంచి కాపీ చేసుకోండి. సో, ఈ లిరిక్స్ ఉందిగా దీనికి కూడా కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ దానికి యాడ్ చేసుకోవాలి. సో, ఇక్కడ ఇది ఉందిగా దీన్ని పేస్ట్ టైల్ చేసుకోండి. సో, కరెక్ట్ పొజిషన్ వచ్చేస్తుంది. మళ్ళీ క అది కరెక్ట్ ప్లస్ తీసుకుంటది. సో, ఒకదాని తర్వాత ఒకటి, ఒకదాని తర్వాత ఒకటి ఇలా లాస్ట్ వరకు సేమ్ ఉంటది. సో, ముందటిది ఎలా యాడ్ చేసుకున్నామో దీనికి కూడా సేమ్ ప్రాసెస్. సో, ఇలా పేస్ట్ టైల్. సో, సింపుల్‌గా ప్రతి లిరిక్స్‌కి ఇదే ప్రాసెస్ ఉంటది. సో, వన్ బై వన్ చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. ఒకటి వదిలేసేయాలి. ఒకటి పేస్ట్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 18 సెకండ్స్ 27 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు కింద ఫోటోస్ ఉంటాయి కదా! ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ఇప్పుడు ఈ ఫస్ట్ ఫోటో ఉందిగా దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి ఇప్పుడు సెకండ్ ఫోటో ఉందిగా దీన్ని కింద నుంచి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసుకోండి. బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ లిరిక్స్ ఉందిగా ఫస్ట్ ఫోటో ఉందిగా దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ ఏసుకోండి. సో, పేస్ట్ ఏస్తే ఈ విధంగా వస్తుంది. సో, చూసారు కదా! ఇప్పుడు సెకండ్‌ది ఉందిగా దీన్ని కింద నుంచి పేస్ట్ ఏసుకోండి. సో, సో, పేస్ట్ ఎఫెక్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు ప్రతి దానికి సేమ్ ప్రాసెస్. సో, ఫస్ట్ దానికి పేస్ట్ టైల్ చేసుకోవాలి పైనుంచి.
సో సెకండ్ దానికి కింద నుంచి పేస్ట్ ఎఫెక్ట్. సో లాస్ట్ వరకు సేమ్ ఇలాగే పేస్ట్ టైల్. సో పేస్ట్ టైల్ చేసి దీని కింద పేస్ట్ ఎఫెక్ట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోకి కంప్లీట్గా యాడ్ చేసుకోండి. సో ఇలా సో చూసుకొని యాడ్ చేసుకోండి. ఒకదానికి ఒకటి యాడ్ చేసుకోవద్దు. సో చూసుకొని మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో ఇలా లాస్ట్ ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో ఒకవేళ కన్ఫ్యూజ్గా ఉంటే మళ్ళీ రిపీట్ చేసుకొని వీడియోని చూసుకోండి. సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. సో చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.